ส่งคือคืบเขียง โอ้ย คือปอบจอบอยู่หลักกับมันเกี่ยม กับปอบจีโนเป็นอนุรักษ์ฝืนใหม่ บ่แปลกใจปานใด ก็บางมื้อก็ผู้ใหญ่บ้านบาง อนุรักษ์บาง หัวคะแนนบาง คือปอบจอบ ว่ามันสร้าง บาง คนใช้ไปใช้กัน เหมือนงานบ่มีคลัง อุทยาน มาเก็บเงินสด ไปส่งขาย บิน แล้วเงินสดมา แล้วเขาไปเฮ็ดหยัง แล้วมีแผนกหนึ่ง คือหัวหน้าเลข ว่าอยู่เฮือน พ่อเพิ่นตาย เดี๋ยวมีนักเลงอีกอันหนึ่ง ว่ามีเบิ่งในหนัง จนแกล้งหลานก็มีอยู่ บ่พ่อของพ่อเลี้ยงเพิ่นตายเด้อ ทุกพีบุญมากนั้น วันหลังเรียกวันหน้าไปทางเมียเราเพิ่นตาย คุณพ่อมันเด้อ มวยของกดเด้อ บอก บ่ กูเรื่องเอง กูก็ว่าอยู่ กูบอกกูดิ กูบอกมันอยู่ กูบอกกู กูบอกกูดิ บอก เออ ทุกพวกอันก็ใส่อันเดียวไป มันสิว่าเบย เบิดเมียน เกิดปี พ.ศ. นั่นล่ะ นี่รุ่นแรกนั่นนี่ เสียอยู่นี่ เฮ็ดก่อนหมู่นี่ ผู้มันมันว่าออกเรียน ว่ามีเบิ่ง มึงสิบ่เห็นเหรียญกูนี่ ผู้พลานสูง บ่มีปี พ.ศ. เลย บ่มาแบบคือขุนพล บ่แม่นภัณฑารักษ์ราชเดชเด้ บ่แม่นกรมหลวงชุมพร ทั้งที่ตะวันออกเฉียงเหนือเนี่ย กับอัครวัตรที่ 6 สร้างขึ้นวัดภูพลานสูง ปักของมะขามเฒ่า จึงแม่นเหรียญฟ้าสายนราธรสร้างขึ้นที่วัดภูพลานสูง ให้ได้เห็นก่อนออกมาอยู่ แล้วกูนี่ ลูกยังมันฮ้อน โอ้ มันกรมหลวงชุมพร เออ ขุนพลนราธรดี ขุนพล ขุนพันธ์ ขุนพันธ์เป็นตำรวจดี ขุนพลนี่แม่ เฮ็ดงานเพื่อ จนมีทหารบอกว่าขุนพล ก็ยังว่าขุนพลอ้ายขุนพันธ์ ขุนพลอ้ายขุนพันธ์ คือสิว่าเฮ็ดงานอยู่ ว่ามันคือเป็นขุนพลบ่ คือแข็งแรงแต่ลูกชาย เป็นขนาดเลย ฆ่าบ่ตาย มีแต่ลูกชายขุนพล เดียวๆ ว่า มันเด้เนาะ อีหลีบ่ล่ะ กายฉากนั้นมาว่าหั่น กำลังถามว่าสิเป็นแนวใดว่าซั่น คันบ่มีหลักฐานนี่มันสิเข้าเจรจาสร้างหั่นล่ะ มึงอย่าตั๋วได้ สัตว์ มึงสิใจอ่อนขาสั่น กูสิตีมึงแตก กูสิซ้ำหม่องลูก มึงสิใจอ่อนขาสั่น ตั๋วบ่ได้ มึงสิแตก กูนี่ลูกนำสู่คุณพ่อต่างประเทศ แล้วส่งเครื่องแล้ว คือมีหลานชายต่อ แล้วเขาเจรจาสร้าง เดี๋ยวคือมันมีสายใส โอ้ แม่นอยู่อีก มันมีสายใส มีหนังสือสาว แต่พ่อมันบ่ฮู้แท้มันแน่นอนว่ามันใจอ่อนขาสั่น บ่ได้ตีเอง จนลูกเคิ่ง กันก็หัก เอาไปโรงพยาบาล เหลือกันทั้งเวที เสียบ่ขึ้น ถืกเตะขาหัก ขาหลุด แล้วก็ตามไปโรงพยาบาลเขา กูกำลังสิถามพอดีเลย ต่อจากหั้นนั้น เหลือบักโปแตก เด้อ บักกันหัก แล้วต้องไปหานักมวยอีก มาอยู่ในชื่อใหม่ คือเปลี่ยนชื่อมวยแต่โดน ไทยไฟท์นะ แล้วแตกทั้งสอง พอรุ่นใหม่ เพิ่นก็ไปหาแต่ผู้สาวมาตีกันนี่ แม่งบ่ ก็คือเห็นข้อยเฮ็ดได้เว้ย มีอีกบ่ พยาบาลเป็นนักมวยครับ เอามาเชียร์เบิ่ง มันสิเชียร์ขึ้นหม่องหั่นเด้ครับ โรงพยาบาลอยู่แล้ว บุ้ย บ่ฮู้เรื่อง อันนี้เป็นไปบ่ได้อีก กูเช็ดคอมึงจังได๋วะ มันเจ็บขี้ มันตีเองผู้นี้ เดี๋ยวหัวตัวหนาวตาก่อน เผลอๆ ซุ่นก็คอยบ่แตก เลือดออกบ่แตก เลือดออกบ่แตก เลี้ยวๆ ไปกราบยาสูบใส่พ่อมึงอีก เดี๋ยวพ่อควรเพิ่ม ขันสระอี สระอีหยัง แต่สากกันหัก คันบ่เห็นสากบัวแตกกับอีกแตก แล้วเว้าเรื่องไก่สวนขึ้นมา กูก็เลยทนบ่ได้ซะ คันบ่เปลี่ยนผู้ใหม่มันก็สิเอาไปดกขนแล้วไอ้เด็ก บุ้ย เดี๋ยวตาย เขาเปลี่ยนชื่อมวยมันจะเป็นไทยไฟท์ สิบ่เก่งกว่าหวังไหน เมียงลูกนามสกุลพ่อต่อหลานชาย บ่ไปยาวกว่า สักหีมันสิขึ้นพ่อได้ไหน คือเถียงพ่อ บ่แม่นว่ามันตับควร เลี้ยวก็คือสอนกำลัง หม่องเขาได้กลไกนั้น บุ้ย บ่ได้เถียง กูสิไป กูสิบอกเลย ไกลสากกันมาแล้ว ตัวเรื่องนี้นี่ มีคนเถียงบ่ บุ โอ้ย แตกด้วย โอ้ บ่แตกอีหลี โอ้ โอ้ แตกอีหลีเว้ย โอ้ บ่แตกเว้ย สะแตกเว้ย บ่ตีแตกเว้ย สิว่าถามงามงามติล่ะเนาะ หน้าคนมีผัว มันสิขึ้นทางใด ขึ้นทางบ่แตก เมีย เลิกแล่นไปหาเมียมึง เลยเว้าฟังโรงพยาบาล ตามหลักการทางวิทยาศาสตร์ ตอนนั้นบ่มีผัวนั่นบ่ ตอนเพิ่นมีผัว มันก็ว่าหลาน มันก็ว่าลูกนามสกุลพ่อ ผู้ชายอีหยัง ว่าลูกผู้ใด ไว้ว่าแฮงกว่า โตแตก คือเก่า อุ้ย มันบ่ฮู้อีหลีนั่นเด้ โอ้ ตัวนั้นคือสิดีเว้ย โชคกวนตีนเด้อวะ ลาวชื่ออิหยังวะ กูจำบ่ได้ว่ามาเอง ลูกเสือ ลูกอนุรักษ์แม่ โอ้ย ไปได้พออีก มันมาหาเข้มคักอยู่ดอก เดี๋ยวมากินเบียร์ เฮ้ย อี มึงเจ้าหลิน ลีลาปันเพียง คันจ่ายเป็นพันพู้นเด้ นักท่องเที่ยว ราคาเหมา ทั้งราคารถโดยสารกับทัศนศึกษา แล้วก็ค่าบำรุงอุทยาน แล้วค่านักท่องเที่ยว มันมีราคาเหมา คันสินับเป็นจั่งซั้นนั้น มันก็นับเป็นคันแล้ว เออ แต่ว่าหกคนเด้อครับ จั่งสิได้ หกคนขึ้นไปจั่งสิได้ราคาเหมา ค่าเข้าเปิดฮั้ว ค่าเข้าชม ค่าบำรุงอุทยาน แบบมาเป็นกลุ่ม หรือมีราคาเหมามากกว่าหกคนบนรถ นับเป็นคัน กับรถทัวร์ รถโดยสาร แล้วตั้งราคาขึ้นไปไว้ แล้วก็มีวันหยุดเสาร์อาทิตย์ คือมีเติมเต็ม ปกติเคยได้เท่าใดก็เข้าบัญชีเท่านั้นล่ะ เดี๋ยวคือสั่งฝนตก ไม่มีน้ำเบิดปี ก็มีเสาร์อาทิตย์ ว่ามาได้ก็มีน้ำตกให้เบิ่ง มันมีผู้มาเที่ยว แล้วก็ไปถ่ายรูป ว่ามันแห้งบ่ได้ ฮอดยามมันเอาเงินนี่ก็ จั่งใส่วันหยุด เลี้ยวไปนั่งเฝ้า มื้อสิได้หลาย ได้แท้ มีบ่ ก็บอกไว้ ชีวิตมันสิบ่ลืม มันสิปกติ สิปีราชการ ไผสิต่อ โอ้ย คงได้จำเบิดปี ปิดแม่ง มันสิมีแต่ลูกดีเนาะ หมอบักห่าสายกลาง บักห่าพยาบาล บอกแบบใส่บอกเอก บอกเอกสมัยนั้นคือสิกวนตีนแม่น เบิ่งทรงคือสิว่าบ่กลัว เขาบอกตาบอด พวกอีก เบ้อ บ่ขึ้นเสียงฮ้องขู่ ตาเหลียวบ่จักกลัว เลิกใส่แว่นตา บ่รอกลัว มันบอกกูซั่นว่าได้เมีย สักนั้น เหลียวคือกูคิดได้บอกว่ามันตกข้างหนึ่ง พอกอีก ลูกบ่เคยเห็น ซื่อๆ แล้วก็บอกแบบใส่แว่นตาเฮ็ดเมีย มันก็มาตาย ไม่อยากได้ กูอยากดูเลย เจ๊กแม่มองตาเดียวแต่กันแล้ว เราเด็ก ว่าอยู่ เว้ย มันใส่หน่อยไหม มันคือสิเหลียวบ่มจีบกูไป โอ้ย มันอาจจะบอกเอง เองก็โอ้โหจีบกูเลย แม่งกูเอง ตาเดียวเดียวเดียว เดี๋ยวเองพ่อมึงไปตาเดียวเอง ใส่ตามาได้ โอ้ย พ่อตาทางอื่นดารา โอ้ ลูกนามสกุลพ่อ พ่อเมียเป็น จะส่งลูกเครื่องมา มันขายตับ จะไปรับมันอีก กูบอกมันอยู่ ถมปูมัน นี่ ดึงออก เดี๋ยวเพิ่นก็เห็น เดี๋ยวก็เรื่อง มันเป็นสิเอง เดี๋ยวเพิ่นก็ไปนั่งเรื่อง เบิ่ง เจ้าอ่อนกาสันอีหลี ตัวบ่ดี เดี๋ยวเฮ็ดเสียงคือ แม่งเอ้ย เดี๋ยววิดีโอไปจังเจ้าก็บ่มีหีเด้อ เป็นไปบ่ได้ เฮ็ดให้ขาสั่น นี่ โอเค ซา ซาอี ซาอี เมียไปหาปืนตีพ่อมึง ตีมึง เจอตีตอง บ่เคยมีเจ้า บ่เอานี่ บ่เอาเนี่ย นี่มีเขาไปด้วย อีแก่ อีแก่ บ่ มันเป็นเรื่องใหม่หรือเรื่องเก่านั่นบ่ เฮ้ย มันเป็นเรื่องหยังซั่นน่ะ มึงฟังเบิ่งดีหรือบ่ อันตัวกูเว้ามึงหั่น ว่าสากนั่น ใจอ่อนขาสั่นให้กูตีแตก กูได้ตัวบ่ได้ แล้วก็สิเว้าให้ฟังถึงเขากลไกลูกนามสกุลพ่อ บ่ ว่าแท้นี่ บ่แม่นสับศอกยาวกว่า แฮงกว่า ไวกว่า แต่ทีแรกนี่ มันต้องมีผัว มันก็สิว่า เฮ้อ ไปดิ นามสกุลพ่อมึงอยู่ไส บอย โห ทีแรก เออ ทีแรกก็ลูกนามสกุลพ่อ มันก็บ่มีหำเด้ บ่มีหำเด้ เออ คือเป็นแม่ เออ เดี๋ยวอิหยัง เดี๋ยวเขาก็เอาไปโรงพยาบาลเบิดแล้ว คือหมู่กัน เสียบ่ขึ้น ย้อนหยัง ย้อนซั่นแหล้ว บอกเมียฟัง เมียเพิ่นก็ บุ้ย บ่เกี่ยวกันเด้ ว่าเข้าข้างว่าเสียดี คือฟื้นโรงพยาบาลทีละโตสองโตแล้ว บักกันก็ไปฟื้นโรงพยาบาลว่าเขาเตะหัก ย้อนหยัง ย้อนเด้ นั่น แต่ว่าดิ เป็นจั่งใด มันสับเข้าหม่องหั้น ตีต่อบ่ได้ แม่นบ่ โอ้ย เกียร์ ตีหลานบ่ได้คือถีบโศก แต่ว่าสั่งว่าบ่กินนำ เป็นหยังคือปู่เพิ่นเป็นคนดี มันสิส่งคือพนาอีกนี่ ใส่ผม มันออกโศกมองเย่ มองคือกัน มันเห็นอ้ายพ่อ บางเทื่อ คือพ่อมันบ่อยู่ ก็บ่แม่น พ่อมันให้บ่พอ ก็บ่แม่น โตไว้ไผเปะ มันสิฮู้อยู่ดอก เขาตอบแบบเป็นสินคือกัน ฆ่าบ่ตายเหลือพยาน บอกพยานไว้ จัดงานศพเอาเจดีย์ปลุกวิญญาณในกระดูกปลุกเอง ถอดมาปลุกถ่า แล้วเฮ็ดถ่าอยู่ในวัด แล้วฟื้นในตำแหน่งที่ปลอดภัยในกุฏิ ว่าจัดงานเช็คเอาพยาน แล้วไปหาใส่นี่ แล้วเป็นผู้ใหม่ แล้วบอกพยาน แล้วไปถามทง ว่าเป็นผู้เว้าไป แล้วจะเอาส่งของมาฟื้นกับทหารอำเภอ คือบุญสิน ว่าใส่พอ ว่าปกติ ว่าคือซื้อหลานสัตว์เพชร มุสวรรค์ ว่าเอ่ยซื้อ ว่าใหญ่ ว่ามีลูกชาย ถ่ายเอาหลาน ยังบ่เจอข้าอีก ก็แม่นมีเมีย มันสิว่าให้ตายแล้วถ่า แล้วหัวยี ว่ามันบ่าวใหม่ 11 บุก กับหลาน ว่ามันสิไปไส ว่ากูถูกกับหลานเสียมกับปะ สัตว์ ว่าลูกมัน เมียมันสิยืนยิ้มเปย บ่พร้อมดอก ว่าเป็นพยาน โอ้ย มันสิเข้าข้างปากได้จั่งใด คันบ่ตาย เดี๋ยวโดยโทร เดี๋ยวบิน เดี๋ยวก็ฝึกๆ ไปกับบิน มันสิฮู้อยู่ดอก อย่าแกล้ง โอเค มันโค้งอยู่ ว่าถ้ากัน ว่าแต่กูเอาของมาตีบางเทื่อ เขาเอาใส่มันบางเทื่อ แบบเมียอังกฤษ บอกเลย เป็นบ้าบ่ ทูนไปคือว่า ยังมีลูกติดไป อุตส่าห์ ข้อยบอกเจ้าแล้ว บ่เอาของมาตีมึง ดูหรอก มีทางเดียวสิบ่มาตี เอาเสียงเอาโศกเพิ่นขึ้นมา ขี้คร้านไปเบิ่งเดียว บ่คือหลาย มันสิเปิดเบิดเลยเด้ มันสิเปิดเบิดเลย ตัวกูนี่แหล้ว เว้าให้ฟังเปิดเบิดเลย แล้วทางพุ้นก็มีขายว่าเคลียร์เงิน ว่าตั้งขาย แล้วค่าบำรุงอุปกรณ์ แล้วต้องตั้งกล้องเทิงเวที ว่าได้เวทีมาซ้อมให้นักมวยมีคนมีเงิน ว่าจ้าง มึงเชื่อกูบ่ล่ะ บ่มาตีซื่อ แล้วทรงคือจอยๆ กลางๆ มา ไอ้ขา แม่งมันเว้านักเลงหลาย เว้าบ่รู้เรื่อง แล้วยัง แล้วกูสะใจ แล้วก็นอนหัวอยู่ค่ายอยู่อังกฤษกับลูก แล้วเสียงดังใส่ไมค์ ว้าย ก็แม่นเว้ย กูจะไปสู้เขาได้จั่งใด ของแท้ เกือบกว่า เขาคิดอยู่เด้ มึงใช่แค่มึงโชคดีที่ไหน มึงเชื่อว่ามันเปิดเบิดเดียวกับเมียมัน อีมันเคลียร์เงิน มันอยู่ใส่จังสองที เออ มันคงเขา มันเคลียร์เงินพระอาจารย์ เป็นบ่อยมาตีเครื่องกลาง จิจอย ไอ้ขา ทั้งหัน พระพุทธรูปเหลือง แล้วก็ มึงไม่รู้เลย ผมเป็นผู้ชาย บอกว่าเรื่องเสียงปันผลประโยชน์กัน ผมโชคยากด้วย คุยเลย คือ ก็อีกข่าวหนึ่งเด้อ พี่น้องสิลองตายไปโรงพยาบาลว่าฟื้นเด้อครับเด้อ ตายไปโรงพยาบาลว่าฟื้นเด้อ พี่น้องจำลอง ผู้ดอง เดี๋ยวเฮ็ดเงียบแล้วให้ไปสืบเด้อ เดี๋ยวก็คือเอาของเขาไว้ในบ้าน เดี๋ยวตำรวจยังมาวนอยู่ ลองจำลองตายว่าฟื้นเด้อครับ ไปโรงพยาบาลบ่ได้ไปเผา บ่ได้ตั๋วเด้อครับ พวกอย่าลองจำลองทุกช่องเลย บ้า เออ ส่งบอมจบหมอ มาแล้วถือใบมาให้ผม เข็มศูนย์ครับ ทางกลางพยาบาลมาให้ศูนย์ แล้วก็ปรับใบปริญญา แล้วของซื้อเล่มใหม่ ก็ใช้การได้ แล้วก็มีเครื่องเงิน แล้วมาจุด เอา iPhone 6 เป็น 7 Amazing 7 ตั้งชื่อ Android Fusion รวมตัวเป็นหน่วยของจังเครื่องระบบ Android ตั้งชื่อมี Play Store กับ Android กับ App Store ของ iPhone มีตัวเลข iPhone เพื่อจำการพัฒนา แล้วก็ซื้อ Android ที่ต่างกันกับ iPhone แล้วโปรแกรมแล้วเกิดก่อน iPhone 4 มาแรกๆ คือ Android เป็นระบบ Play Store มีแอปพลิเคชันในโทรศัพท์ ตัว App Store นั้นเป็น iPhone 4 ไม่มีหน่วยความจำเพิ่มเติม คือหน่วยความจำในเครื่องเยอะของคมสัตว์ เป็น iPhone แท้ ราคากล้อง ราคาหน่วยความจำพกพาในเครื่อง เหลือใส่ซิม กับยี่ห้อ Android ที่ต่าง ต้องตั้งชื่อแล้วยุคสมัย แล้วสังเกตไอโฟนเป็นอุปกรณ์ประกอบ แล้วก็มีกำหนดราคาของ แล้วก็ประกอบยี่ห้อมาขาย ตั้งจะมาขาย ราคาไม่แพง ไอโฟนที่ไม่ได้เซ็นนั้น มันต้องสั่งของก่อนว่าจะซื้อแท้ คือราคาแพงหน่อย ผมก็ยังคิดอยู่ว่ามึงไปประกวดแล้วเพิ่มหน่วยความจำแบบพกพาเข้าไอโฟนนั้น ว่ามันเป็นประกวดของผู้หญิงบ่ว่า ว่าเพิ่มนั่นนั่นเนี่ย เลยไม่มีใครรู้ ครูตั้งจะเข้าใจว่ามันหน่วยความจำเยอะในไอโฟน แล้วกล้องมันคมชัด ราคามันจะตกตรงที่เธอเฮ็ดเองได้อีหล่าเอ้ย ว่าไปประกวด กูยังไม่เข้าใจเลยแบบเพิ่มเซฟของมึงอะ ว่ามึงชนะมาได้จังได ว่ามีเวอร์ชันนั้น ไอโฟนใส่หน่วยความจำแบบพกพาเป็นหน่วยความจำเครื่อง กูจะใส่ไม้จุดสแกนลายนิ้วมือห้ามขโมย ดึงพลังงานเปล่งแสงที่มืดเป็นอุปกรณ์แปรรูปปลูกเสกขึ้นแบบเป็น แล้วก็เปล่งแสงที่มืดมีกลางวันและกลางคืน ดึงพลังงานแสงและเป็นพลังงานไฟฟ้า แล้วก็เพิ่มไดเข้าไปในกลาง แล้วเข้าได แล้วหมุนไปทางทิศทางเดียว แล้วก็มีทางบวก แล้วก็กลาง แล้วก็ทางลบเนาะ ใส่ได แล้วหมุนรอบ แล้วเข้ากลาง แล้วมันก็ออกทางนี้ตอนชาร์จ แล้วเก็บพลังงาน แล้วเป็นอันตราย แล้วไปทางเดียว แล้วปรับพลังงานที่เกี่ยวกับโทรศัพท์มีได มันจะแบตเตอรี่ที่มีพลังงานที่สามารถปรับ แล้วทำงานของพลังงานไฟฟ้า มันจะใช้พลังงานไฟฟ้าของอุปกรณ์โทรศัพท์ได้มาตรฐานสมดุลสมบูรณ์แบบ สะดวกต่อการใช้งาน เป็นอุปกรณ์ชิ้นเดียวของพลังงานไฟฟ้าที่มีไดปั่นไฟเข้าเลนซ้าย เข้ากลาง มันจะเพิ่มประสิทธิภาพในการฟื้นฟู แล้วก็ใช้แบตได้นานขึ้น อีห่าไปเฮ็ดแบบว่าอีหลีเว้ย ไอโฟนเพิ่มหน่วยความจำแบบพกพาใส่เมมได้ว่าซั่น ราคาไอโฟนมันจะไม่ตก เพราะว่ามันจะเหมือนยี่ห้อแอนดรอยด์ทั่วไปเมื่อค่าโปรแกรม แล้วก็สุดๆ แล้วหน่วยความจำที่แพงอยู่แล้วก็ยังไม่มีใครเข้าถึงหรือบอกไม่เข้าใจ บอกว่ามันต้องไปหาโทรศัพท์ที่ฟิวชั่นรวมตัวเป็นหน่วยความจำเครื่องตั้งแต่พุ้น มันมีการทำงานของระบบ Play Store App Store แล้วการทำงานของแอปพลิเคชันที่สมบูรณ์แบบยิ่งขึ้นของโปรแกรม Android และเป็นหน่วยความจำเครื่องเพื่อการทำงานของแอปพลิเคชันที่สมบูรณ์แบบยิ่งขึ้น แล้วตั้งราคา แล้วถอดหน่วยความจำแบบพกพาหรือซื้อเครื่องใหม่ในเวลาที่ใช้อย่างเดียว แพงตรงที่ลงทุนซื้อหน่วยความจำแบบพกพา ผมก็ว่ามันแพงจริง ว่าเป็นเมมโมรี่การ์ดที่ต่างกับโทรศัพท์ แล้วก็มียี่ห้อโทรศัพท์ที่เติมเมมโมรี่การ์ดไม่ได้ เพราะอะไร เพราะเป็นไอโฟนราคาสูง หน่วยความจำมันเยอะ กล้องมันคมชัด ไปดีไป ยังก็ ทำชีวิตต่อเท่า โทรศัพท์รุ่น กูแชมป์ประกอบแท้นะ ราคาตกเท่ารุ่นกูแชมป์ประกอบดีๆ ไม่ได้เซ็นสั่งของก่อน โอ้ย กูว่าอยู่ มันเป็นบริษัทผลิตโทรศัพท์อยู่แล้ว ห่วย คือว่าจะเนาะ ไอโฟนจะบ่แพงนะ แพงอยู่ ตัวเฮ็ดถืก ก็คนมันแข่งกันอยู่ ฮะ โอ้โห กูไปฮอดไอโฟนได้ว่าหูอยู่ กูไปฮอดไอโฟน 6 กูก็หมายจบหนึ่งข้างหลังว่า Amazing 7 ผมกดสแกน แล้วไอโฟน 7 เพิ่นก็มาพร้อมกันกับ Amazing 7 ว่ามีจุดปุ่มกด แล้วก็บ่ทันแปลกใจ ผมเจอหมายจุดที่ละมึงเอ้ย บาดนี้เขามีคนฮู้อีหลีกับคนบ่ฮู้อีหลี แล้วก็เถียงว่ามันมา 6 หรือ 5 ว่า เอ๊ะ อีกเครื่องนี้ บ่กูเดี๋ยวกูว่ากูไปซูมเปิดเบิ่ง ใส่จุดหนึ่งเลโก้ทางหลัง สแกนลายมือนำ กันขโมย หน้าจอสัมผัส ว่าไง ขโมยไอดีคืนไอดีเลยครับ ขโมยโทรศัพท์ก็คืนโทรศัพท์ด้วยครับ เมื่อไอดีหาย เขาเพิ่มระบบนิรภัย ระบบความปลอดภัย แล้วกันขโมยให้อุปกรณ์สื่อสารโทรศัพท์ถึงขั้นลงทะเบียนซิม โอ้ย กันขโมย กันขโมย ตัวกันขโมยดียังไงบอก ราคาแพงกว่าไหมล่ะ ถ้ามึงไม่ใส่กันขโมย บ้า ตั้งแต่ไหนแต่ไร ตั้งแต่แบบเป็นตัวนั้นเดียวได้ว่ามาก่อนแอนดรอยด์ ก่อนจะมีไอโฟน ตัวที่ใช้งานได้ ตัวที่ได้ขาย ตัวที่ได้ใช้แต่เจ้าของร้านคือไอโฟน ก่อนจะไปเก็บเงินมาซื้อไอโฟนเหมือนเจ้าของร้านว่าเห็นเป็น ว่าซื้อมาหรูหราเอง เขามีรุ่นใหม่มา โอ้ ไม่ใช่ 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 แล้วก็อยากใช้ไอโฟนแต่ราคาย่อมเยานั้น เพิ่นก็ว่ากูมาปลอม กูใช้แล้ว โทรศัพท์กูบ่ได้พัง ก็ได้เท่าเงินนั้นแล้ว โทรศัพท์กูไม่พัง โทรไปก็รับสายได้ อีหลีว่าโทรศัพท์ มันจะปลอมได้จั่งใด กูบ่ไปสู้ซอยติล่ะ ว่ามึงมาสั่งแล้วมึงจะเอาความผิดลิขสิทธิ์ไอโฟนมาใส่กูเฉย อุตส่าห์กูของไปแถวบ้าน แม่งเอ้ย มึงยังจะได้ลิขสิทธิ์ทำไปอีก ว่าราคามันไม่แพงสมจริง แต่มันไม่ใช่โทรศัพท์พังเลยล่ะเอามาขาย หรือมึงว่ากูเอาไปขายให้ไปซ่อมบ่ มันยี่ห้อคนละอย่าง มันต้องใส่ของแอนดรอยด์แล้วจอ และประกอบกับไอโฟนแท้ว่าหน้าจอมันก็แพงหน่อย แต่ตอนนี้จะใช้ได้เด้ เพราะหยัง เพราะกายสากันเดียวดี แต่ยี่ห้อตัวกูใช้แม่นสภาพตอนนั้นคือหยัง ก็คือกูก็นั่งดูเว้ย เอาราคาแบบย่อมเยาซั่น แต่เป็นยี่ห้อไอโฟน ก็ได้เท่าเงินนั่นแหล้ว บ่แม่นโทรศัพท์พังกับกระปอกกระเปือกกับเครื่องในอันแบบเท่าเงิน ก็เฮ็ดให้ได้ มีอะไรที่ทำให้ไม่ได้ กูตีกูบอก กูนั่นผู้ผลิตกับสั่งการมันไม่โดนจับอยู่แล้ว ส่วนหัวข้อคดีมึงนั่นใส่ถูกหรือไม่ใส่ถูก ใส่ผิดบุหลาห้ามเลียนแบบ มึงจะไปยึดโทรศัพท์คุณบอกว่า เขาซื้อมาทีหลังก็ตั้งราคาขาย แล้วอธิบายแบบวิดีโออย่างนี้นี่บอก มันมีคำอธิบายของกฎหมายลิขสิทธิ์นั่นแล้ว มันก็สู้คดีแล้ว มันก็ไม่ใช่โทรศัพท์พัง มันเป็นโทรศัพท์ใหม่ มันก็ไม่กลัวที่ว่ามีหลักฐานแบบนี้มึงเลย โอเค ตอนที่เขา คือ อีกลูกเดียว มันที่อยู่ ไทยรู้ที่ มึงก็ไปเบิ่งบักห่าคนที่ละเฮ็ดดี เฉพาะกูอยู่กับหมอบักห่านั่นเลย กูสิไปซื้อของทางแกงเรื่อง เบิ่งเลี้ยวซ้ายไปทางอุทยาน มันสิอยู่ไกลกันกับอีแคทปานใด อยู่ในบ้านข้า มันก็อยู่ทางนั้น มีสองทาง เป็นแบบมีซอยทางพุ่นละจ้ะ ก็บ้านอีอู โอ้ย ว่ามีร้านข้าวปุ้น บอกแบบคือผู้ใหญ่บ้านบางไปทางอุทยาน กับแต่งตัวเลยเป็นๆ แล้วหันเข้ามา แล้วยืนข้างขายยาเสยว่าลูกชาย แม่นบ่ มันพอบินลูกใครอย่างเดียว มันว่ามีทุนมีกำไรใหญ่ ขาดทุนคือทุนใดก็พอบ่ได้ แม่นใดก็เมีย บ่เคยขาย ว่าเพื่อมันเฮ็ดเป็น เดี๋ยวแจ้งจับ เฮ็ดใครผู้เดียว อย่าหาใด ขี้คร้านเว้า เดี๋ยวเจอข่อยไปวาง บ่ได้เซ็นสั่งของก่อน ไปบ่ไกล ว่ามันสิพองบ่ว่า บ่ ก็ไม่ยังนับจ่าให้ ขี่มอเตอร์ไซค์แปดแล้วครับ แล้วมีราคาของว่าเฮ็ดได้ประจำ แล้วบ่เหลียวเบิ่งพ่อกับลูกแล้วนี่ มีตื่มมีอีกเนี่ย แล้วก่อนสิไปแล้วหันเบิ่ง โอ้ แล้วก็มันสิเป็นหยัง แล้วก็สมุดตั้งโต๊ะคือมางเดียน แล้วถือปากกา แล้วก็เล่น ตีโดน ตีโดนอยู่บ่ ลูกศิษย์ใหญ่กับผม ตีโดนอยู่บ่ เด้บ่ มึงเห็นบิลกูแล้วบ่ ก็พอกูว่านี่ ใครโทษทุนกูก็ให้ ไม่ครับ ลูกอุปกรณ์อีกได้ ว่าสามต้องเอาด้วย บ่ได้พังรถมันเด้อเว้ย คืออีหลี กูก็บอกกูบ่ได้พังรถมันเด้ ตัวก็โทรหานั่น โอ้ อีหลีเด้ โง่ไหมเบิ่งน่ะ บ่พอบ่ได้ไปซื้อให้ลูกนั่งรถเขาเลย มันอยากเว้าจักบาทน่ะเมีย เออ มึงต้องเอิ้นช่างแม่งเลย ห่วย เออ มึงว่ากูใส่หมู่อยู่บ่ กูบ่ได้ใส่หมู่แล้ว กูก็บ่ฮู้อีหลีเว้ย สิว่าบางรถมันก็มีเนาะ เพราะว่า กูก็เว้ากับบักจอมอยู่ แต่ว่าเฮาสองคนบ่ได้ไปพังรถมันอีหลีเด้จอม ว่าอ้ายพาไปนั่นแล้วนอกสถานที่ ว่ารถมันห่างถึงนอกแล้วก็ไปสั่งอยู่ในมหาวิทยาลัยนั่น เฮาบ่ได้พังรถมันอีหลีเด้ ตัวอีห่านั่นแหม ได้หลายหยังหลายกว่ามัน มันมาบินนั่น คือว่าเว้ย มันย้านเฮาบ่มีเงินจ่ายหรือหยังบุล่ะ แล้วก็บ่เอาเงิน แล้วก็คือว่าเว้ย เฮาเป็นผู้ชาย เฮาจ่ายก็บ่ได้ คันแม่นผู้สาวมัก แล้วเลือกได้ ว่าค่าสมรส มันน่ะมีเงินจ่ายอยู่แล้ว ว่ารถพัง เออ มันก็บ่ใส่พื้นเนาะ ไม่ใช่ผู้อื่นได้จั่งใด๋แล้ว เขาสิเอาไว้ย้อนหยังว่าราคามันคือว่าเอาประมาณเป๊ะ ราคาไปบริการนอกทันที บ่มีไผว่างบ่ เดี๋ยวมีไผเฮ็ดเป็น มีกูผู้เดียวตอบอยู่ในเมืองบ่ว่าหม่องหั้น แล้วก็ไปหม่องหั้นบ่ได้พังรถมันเด้ครับ พร้อมนายซุมเปิดร้านใหม่ว่าครับ หาอย่างอื่นมาเฮ็ด วินเฮือนไปนา เจ้าเฮ็ดไป หาอย่างอื่นมาเฮ็ด แล้วขายยาอีกนำ รอบแรกกับรอบซื้อก็บ่คือกันอีก ไปเปิดร้าน แล้วเห็นก่อน ที่แน่พ้องหายแท้อยู่ดอก เปิดร้านใหม่ นี่เรื่องยังมา คือว่า บ่ ถ้ากูบ่ได้ไปพังรถมันหน้าเลยดีกู เจ้าสิย้อนซั่นล่ะ พ้องหายมึง โอ้ย อีเหลียงบ่ใจกู ใส่กู เอ้ย สมนางไง จะไม่ไป ทำไมมันบอกกูหนีว่าอะไรสม มันบ่ใส่เพิ่น มันสิว่าปกติมันบ่ใส่เพิ่นบ่ เว้าบ่ได้ ให้บ่ได้ ให้บ่ได้อีหลีบ่ ตุน บ่แม่นอีหลีบ่ กูที่พอมันบิน บ่สิไปหาเพิ่น บ่ไปหาเพิ่น เขามาสิเลย มาทานสาม บอกกับปันมันเนี่ยว่าซั่น ปันมันเนี่ยอิหยังล่ะ เจ้าบ่เฮ็ดคือมันดีแล้ว นิสัย บ่เคียดฮ้องไห้บอกพร้อมตีกูบ่ว่า พร้อมก็ตายแล้ว แล้วพยานบักหลายเขาก็เปิดอยู่ แม่บ่ พร้อมสิบ่ตายไหนอะ พร้อมก็ตายนั่นแหล้ว พยานก็หลายเขาตั้งร้านอยู่ เป็นได้เลยแม่อยู่ เขาจอดก็บอกอยู่เลยอะ พูดแต่ว่าอีนี่แม่งว่าจำว่าแม่เอ้ย มึงสิไปดึงให้ราคามันถูกลง ถูกลงนั่น เท่าทุนกูก็ขายแล้วเว้ย เหมาตั้งร้านใหม่ ว่าถือกว่าดีกว่า ไว้ มึงก็บ่นับค่าบำรุงอุปกรณ์เดียว คือค่าคนงานเดียว แม่นติดกล้องวงจร หลักฐานเวลา แล้วมีบัญชีบิลหรือยัง แบบใช้ตำรวจมันต้องมีบัญชีซื้อตานี่ตอนปรับปรุง ว่าไผเอาไปลงซื้อ เอาผลงาน ภาษีซื้อร้านนั้น 1,607 นั้น ไปฟังเบิ่งก็ได้ ก็แม่นร้านโทรศัพท์ บัญชีแนวนั้นนะแม่ แล้วฟังผล 1,607 บ่ เออ ของเทวนาจวย เออ โอ้ย อีเว้ย โอ้ อี ที่พวกมันดีมันยังไงพวกก็ได้ ส่วนคน พอที่ได้นะ แม่นพอมันเคยเฮ็ด พอก็บ่ไปตีแล้ว สิซ้ำซ้อนไว้เฮ็ดแบบเขาก็บ่แล้ว กับเบิ่งก่อนกับลีลาเขา จั่งซั้นแล้วมันจั่งสิมีบัญชีบ้า 1,607 แล้วเว้าเรื่องตัวนั้น เฮ้ย เด้อโตดี ตื่นแล้ว อ้าปากขึ้นซะ บ่เฮ็ดอีก ผู้บอกผู้ผิดอยู่บ่วะ ผู้เฮ็ดมันก็บ่ใช่ผู้เก่าแล้ว ผู้เขาฟังนี่แหม มึงไปบ่สุดฮอดหม่องบัญชีเช็คซื่อดอก ว่าเอาจักบาท เว้าไปอีหลี แท้แล้ว กูกำลังสั่งเพิ่นไปเบิ่งว่า เพิ่นจะเข้าใจ มันสิบ่ฮู้ได้จั่งใด ว่าเรียนมากูหยังบ่ให้ว่าเอาจักบาท ว่าบ่มักไป บ่ไปจักคน ว่าเอามาจั่งใด ยังบ่สมเอาเงิน แล้วสร้างคนถัดไป ว่าราคาเท่าใด แล้วเคลียร์กับช่างแบบผู้ใหญ่ช่าง ว่าล้นเป็นหยัง ว่ากูก็ฮู้ กูไปเอามาอันนี้ เด็กน้อยแบบมหาวิทยาลัย คือเข็มไปเอามา ก็แบตเตอรี่ แบบใส่เครื่องสตาร์ทบ่ หกหัวพัน บู๊ย จากเทื่อหนึ่งมาเลย บู๊ย โคแรงว่ะ แม่ง เดี๋ยวจะมาเลย พอแล้ว เดี๋ยวจะมาเลย เจ็บอก มึงเห็นรถทัวร์คันกูสั่งหรือยังวะ มันมีเกียร์สายกับเกียร์กระปุก ความเร็วมันต่างกันกับเกียร์กระปุก แล้วขับเคลื่อนสี่ล้อหม่องเกียร์สาย เป็นหยังฟิวสั้น ตัวเกียร์สายมันใส่ได้แบบขับเคลื่อนสี่ล้อ มันมีเพลาขวางตัวกลาง ต่อจากตัวล่าง นั่นแหละ มันมีจานคาดกับกระปุก กับเฟืองท้าย มันคือยังหมุนอยู่นั่นบ่ มันมีกากบาทสำรองนั่นเด้ เข้ากับเกียร์สาย แล้วก็มีแผ่นคาดสองใบ ตอนใส่เกียร์ แผ่นคาดสองใบตอนใส่เกียร์ แล้วก็รถทัวร์นี้ คันกูสั่ง บุ้ย โฆษณาเบิ่งก่อน ก็เป็นหยังเขาเอาไป เขาหันเขาจะเอากี่กว่าคันหนึ่ง แบบมีจอเบิ่งหลัง ติดกล้องวงจรทั้งหน้าทั้งหลัง ยามเหยียบ ก็เบี่ยงแอคชั่นในจอ เดี๋ยวเปิดหน้าจอได้ เบิ่งกล้องวงจรตอนถอย กากบาทสำรองแนวแบ่งการสองโต มันจะไม่หมุนได้จังได๋ล่ะ กากบาทสำรองแผ่นการสองโต มันต้องมีตัวกลางเนาะ ตัวกลางก็ล้อหมุนอย่างนี้ มันก็หมุนเดียวกากบาท ตัวกลางก็ล้อหมุนอย่างนี้ มันก็หมุนในกากบาทตอนติดเครื่อง ห้วย โห แม่งเอ้ย มันวางฟรีเฉยเลยแม่ง แม่งกลัว มันวางเบิร์นเฉยกับลูกปืนกลาง ล้อหมุน มันสิรวมตัวเดียวได้ไงวะ ห้วย โอ้ แผ่นคาดสองตัว กากบาทสำรองต่อกลาง วางคาดเกียร์ว่าง มีคาดสองตัว มีเกียร์สาย เกียร์กระปุก ตัวกลางเบรก ขับเคลื่อนสี่ล้อบ่ ตอนล็อกเหยียบเกียร์ เปิดใช้งาน มีเหยียบเบรกหน้ากับล็อกล้อหน้าเป็นเบรกมือ บุ้ย เบรกมือล็อกล้อหน้า เหยียบเบรกปะท้าย เอาตีนเหยียบกับมือเบรก บุ้ย มันก็เบรกสี่ ใส่เบรกมือนำเนาะ เบรกมือก็ล้อหน้าเด้ครับ ตัวนั้นแม่ โอ้ ปะท้ายไปเบรกหลัง ตัวเหยียบ เดี๋ยวคือรถนักเรียนตัวรถทัวร์ เพิ่นก็สิเอาไปใส่ เพิ่นก็สิเอาไปใส่เฟืองนั้นเด้ ตัวใหม่ก็มันขาดสองตัวครับเพิ่น สี่ล้อ เบรกมือ เบรกหน้า เบรกหลัง เบรกเหยียบ มันขาดสองตัว ล็อกเหยียบพร้อมกัน เหยียบเร่ง วางขาด มีไหลลมขับเคลื่อนสี่ล้อ แล้วก็มีเหยียบพร้อมกันสองตัวก็ มันสิยังหน้ากับหลัง มันสิเดินตึด ตึด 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 ขาดเบิดแล้ว มีขาดอีกตัวหนึ่งใส่การได้กากบาทสำรอง อยู่หม่องเกียร์ซ้าย ตัวนั้นนั้นมันคือมีอึด อึด อึด คือไว้เลย อย่าไปอึดมันแหม ตัวขาดเบิดในรถลากใน แต่คันมีกากบาทสำรองแล้วเกียร์ซ้าย มันสิใส่เกียร์ซ้ายเหยียบขาด ใส่เกียร์ แล้วก็เข้ากันกับหม่องเหยียบ หม่องเกียร์กระปุก แล้วกากบาทมันก็หมุนเพลา ล้อมันก็เคลื่อน แล้วมันยังดันต่อ ย้อนมันมีจานขาดสองตัว มีหน้าหลัง ตัวกากบาทตัวนั้นนั้น เป็นกากบาทสำรองต่อเข้ากลางกับเพลากลาง ตัวเขาเอิ้นเพลากลาง เพลากลาง แล้วมีแผ่นสอง รถมันก็ยังติงไว้อีกตัวหนึ่ง ตัวเกียร์ซ้ายมันขาดบ่เบิด แม่ โอ้ ตัวเกียร์ซ้ายขาดไม่หมดแล้วพ่อ คิดได้ ว่ามีหน้ากับหลัง แล้ววางหม่องหั่น แล้วกากบาทตัวนั้นมันสิบ่ดันขึ้นได้จั่งใดว่าได้ไปแบบกากบาทสำรอง กูเฮ็ดได้อยู่ได้ ตัวกากบาทสำรอง เขาเพลาหลังตัวเดียว มันต้องมีสำรองตัวหนึ่งเป็นเกียร์ซ้าย ตัวเหยียบขาดก็เข้ากันบัดนี้ มีอีกแผ่นหนึ่งอยู่หม่องเกียร์ซ้าย ขาดบ่เบิด ยังก็ขาดบ่เบิด ติงแล่น ก็เป็นรถคันใหญ่ไป ถ้าใช่ตัวสี่เหลี่ยมนั่นนั่น มาอย่างนี้ แล้วมาอย่างนี้ แล้วตัวนี้เบิร์น จั่งใดเจ้าคือสิบ่เห็นลูกปืนกลาง กับลูกปืนกากบาท แล้วซ้าย แล้วตัวที่เดะออกจากตรงนั้นนั้น เป็นลูกปืนเพลา กับตัวที่ไม่ได้ใส่ มันก็ขาดตลอด กับลูกปืนเหยียบขาดตลอดนั้น มันก็จะไปติดไปขัดอิหยังเนาะ ตัวซ้าย นอกเหนือจากนั้นนั้น เปิดปุ่มเกาะเกียร์ ดูความเร็วกับเร่งเครื่องมันหยัง กับใส่เกียร์ซ้าย กากบาทสำรอง เข้าเพลากลาง ล้อหลังขาดไม่หมด จานสองตัว แล้วสับเกียร์ได้ แล้วบ่ได้เอาขนสุกหรือลาไปถึงร้านก่อน ปัญหาที่มันไปบ่ถึง มันต้องเจอแบบ มันต้องเจออะไรที่แปลกหน่อย เข้าเฟืองท้าย เบรก ตั้งแต่เบรก แม่งบ่ กะเบรกมือล็อกล้อหน้า กะเบรกหลังต้องใส่แรงเหยียบ เฮ็ดดัง เว้ย มันมาถ่ายรถไง มันมาถ่ายรถทัวร์ โอ้ กาวมันพอดี กูเด็กกู โอ้ มีแต่ว่า โอ้ย ลีลาวดีแม่ง กูเห็นมันลีลาดีกว่าตัวมัน โซ่ดีกว่าตัว กูดีกว่าตัว ขอโทษตรงนี้ มาตรงนี้ มันคือสิบ่ต่อข้างอีกข้างหนึ่ง อ่ะ วางซ้อนกันกับอันล่างบ่วะ วางซ้อนกันกับอันล่างอยู่บ่ ตัวหนึ่งใส่สาย ตัวหนึ่งใส่ไหลลมขาด โอ้ ตอนเหยียบเป็นเกียร์ว่าง เปลี่ยนเกียร์ ตอนไปแล้วก็คาเกียร์นั่น อีกตัวหนึ่งมันบ่ได้สับเกียร์ มันก็สิเป็นเกียร์ว่างแล้ว อีกตัวหนึ่งก็บ่ว่างแล้ว มันก็ขับเคลื่อนตีกากบาท ท่อกลาง เข้าเฟืองท้าย ล้อหมุน คาเกียร์ ตัวไหลลม อันนี้ ตัวเหยียบบ่ แปลว่ามีกากบาทสำรองส่งท่อกลาง มีแผ่นสองตัวกับเกียร์สาย มันต้องมีสายกับกระปุกไหลลม ดึงใส่เกียร์ ปัญหาที่ต้องปรับตรงแผ่นหมดคือได้ลา อีหลี แต่เมื่อมีกากบาทสำรองแล้วแผ่นเกียร์โฟร์อีกหนึ่งแผ่น มันจะไม่ได้ใส่รถลาก แต่มันจะเอาไว้สำรองเข้าศูนย์ เข้าซ่อม ติดลม มันจะดันไม่เร็ว แต่มันจะขับเคลื่อนสี่ล้อ ว่ามีแผ่นสำรองแล้วก็ว่ารถมันเคลื่อนที่นั่น มันจะไม่ดับ แล้วตัวแผ่นสำรองมันจะไปเดาะเกียร์เคลื่อนที่ แล้วมันจะเหมือนแผ่นเบิดหรือแผ่นไม่เบิดตอนวางคลัตช์เข้าเกียร์คู่ แล้วขับเคลื่อนสี่ล้อ แล้วไต่ มันจะเป็นแนวไหน มันก็เป็นแบบคือเกียร์สีแดง แล้วขับเคลื่อนหน้าหลัง ว่ารถเคลื่อนสับเกียร์ได้ รถบ่ดับ บ่เข้าเกียร์ในตำแหน่งนั้น ว่ามีแผ่น ว่ามีกากบาทสำรองขับเคลื่อนล้อหลังแล้วล้อหน้า โอ้ย ตัวนั้นเป็นการเบิดเนาะ แผ่นเบิดจะเปลี่ยนอีกได้ มันจะมีสองแผ่นบ่วะ แล้วส่งต่อที่กระปุก แล้วซ้าย ว่าต้องการแบบบินวิดีโอนี้ ว่าต้องเก็บแบบแปลน มันเป็นรถบรรทุกทัวร์คันใหญ่ แล้วก็ตั้งราคาบำรุงอุปกรณ์ ตัวมันเรียก ไอ้เกียร์ล็อกกี้ บัดนี้ละมึงมันจะเรียกเกียร์หยัง เกียร์ดีเซลแม่ง โอ้ เฟืองท้ายล็อกนั่นแหละ คันสี่ มึงเขียนอยู่ด้วย พาวเวอร์ โอเวอร์ ดีเซล คันทัวร์ แม่งบ่ โอ้ ดีเซล คันทัวร์ พวงมาลัยนำ คันบ่ให้ออก ตัวซ่อมเครื่องบินเป็นก่อนจะมาซ่อมรถทัวร์ก็มีเด้ มีสนามที่จอดอยู่ตรงนี้ ได้เห็นรถทัวร์ข้างหน้า สมัยพ่อเห็นรถทัวร์ ลูกเป็นเครื่องบินเลย แล้ววาดแบบแปลน แล้วคิดดูก่อน แล้วดูโครงสร้างทัวร์ แล้วตัวที่จำได้ว่าเคยซ่อมรถอุปกรณ์สี่ล้อ แล้วไปรถทัวร์เพื่อความสะดวก แล้วตั้งราคา แล้วก็คิว เข้าคิว กล้องวงจร ฝากของ ทหาร ทหารอากาศ กับแบบรถยนต์ กับแบบเครื่องบิน แล้วประกอบขึ้นมา แล้วมีบิลวีโอ แล้วต่อที่ช่างเครื่อง ว่าเขาจะเอาแบบมาให้ดูยังไง แล้วรอ แล้วบอกไป แล้วก็มีคิวเป็นอำเภอจังหวัด ราคา แล้วก็ค่าแรงขั้นต่ำ ค่าบำรุงอุปกรณ์ ต่อทะเบียน แล้วก็จะเอารถไฟมาเล่น เข้าทางเหนือ แล้วต่อเข้าทางอีสาน แล้วก็ไปแท็กทางจีน พม่า แล้วหางานให้ทหาร แล้วกล้องวงจรสับราง แล้วเตรียมลงเวลาเข้าคิว แล้วค่ารถไฟ แล้วก็ทางน้ำจากเขมร ว่ามีสะพานรถไฟไปทางอังกฤษ เขมร แล้วหางานให้ทหาร แล้วมีทางเรือ เอาตามนั้นแหละครับ